그러니까 사장님이 거의 뭐 병적으로 관리를 하시네. 우와, 엄청 넓네. 야, 이 개수대 봐. 와. 이거 터치. 딱 손 씻다가 너무 좋잖아. 이거 또 여성분들 좋아하는 이 사각 싱크볼. 이 넓고 깊은. 그리고 이 싱크대 높이도 마음에 들어. 보통 캠핑장 오면 남자분들이 설거지 많이 하잖아요. 근데 이게 싱크대가 너무 낮은 곳들이 있다고. 여기는 싱크대 높이도 남자가 설거지하기 좋은 높이다. 세제통도 스댕으로 돼 있어. 가본 캠핑장 중에 제일 깨끗해, 개수대. 그지? 그리고 여기 관리가 너무 잘 돼 있다, 그지? 그러니까 사장님이 거의 뭐 병적으로 관리를 하시네. 공용 냉장고도 있습니다. 샤워하는데도 이렇게 방으로 다 돼 있어. 6개나 있어요. 아, 샤워실도 너무 깨끗하다. 여기 시원해가지고 더울 때 여기 와야겠는데? 진짜 깔끔하다, 깔끔해.